আমার সাহিত্যর উপর। এবাকা সময় প্রতি লক্ষ্য করা বুলতে এবাকা 1:45 টু 1:54 ওপরে ইলা। এহান আমার ডাঙর ফেইলার আহান, ওহান আমি স্বীকার করিয়ার। গুণী ব্যক্তিরে আমি দিয়া বুঝনান যেহেতু তাল করলা হানতে, অ্যাকর্ডিং টু 1:45 সময়ে যেহান মাতানি অসে, আমারতা বিলানি অসে, ওহানলো আমি মঞ্চে পয়লাই গুণী কতগরে আমি যাইয়ার। আমি প্রথমেই আমার আসামর মাঝে নাংপালপা সাহিত্য পুরস্কার পাসে, আজীবন সাহিত্য সেবা করে গেছেগা আমার চাম্পালাল গিরকরে আমি মঞ্চে আনার ইচ্ছা করিয়ার। এ চাম্পালাল গিরকরে মঞ্চে আমি উপহার দেনার আগে মি মঞ্চে এ সম্বর্ধনা দিতই আমার উপাস সিংহ গিরক, নিজে একাধারে কবি, তারে এবাকা সম্বর্ধনা দিত। Champalal গিরকরে মি প্লাক এহান কুম্পা কয়ে মানি। Appreciation and gratitude, Sri Champalal Sinha, Bishnupriya Manipuri literature. This token of appreciation carries profound feeling of pride and gratitude on behalf of Bishnupriya Manipuri Sahitya Sabha to celebrate your achievements and honor your dedicated and distinguished contributions in the field of Bishnupriya Manipuri literature. We wish you the very best of health and spirit, and also thank you for your gracious gesture in accepting this token of appreciation on this day of 3rd January 2024, celebrating the 87th birth anniversary of Professor Kali Prasad Sinha. ধন্যবাদ। আমি নেক্সট আজিকার এ গুরুত্বপূর্ণ উপহার দিতই অরুণ কুমার সিংহ, ডক্টর কালীপ্রসাদর সময় নিয়ে একটু। ডক্টর কালীপ্রসাদ, আমি ডক্টর দেবব্রত সিংহ গিরকরে, প্রফেসর ডক্টর দেবব্রত সিংহরে আমি সম্বর্ধনা দিতেগা আমার কালীপ্রসাদ অজার প্রিয় বেয়ক খুলাগ অরুণ সিংহ, শিক্ষক, গিরক মঞ্চে আহানির আমি আহ্বান জানাই। সাহিত্য সভার অন্যতম সদস্য এবং প্রবীণ সদস্য, সাহিত্য সভার আজীবন সেবারী। অজা চালা করা আইসি আগে। প্লাক মি পাকরে দিই। Appreciation and gratitude, Dr. Debabrata Singha. This token of appreciation carries profound feeling of pride and gratitude on behalf of Bishnupriya Manipuri Sahitya Sabha to celebrate your achievements and honor your dedicated and distinguished contribution in the field of health, research and human services. We wish you the very best of health and spirit, and also thank you for your gracious gesture in accepting this token of appreciation on this day of the 3rd January 2024, celebrating the 87th birth anniversary of Professor Kali Prasad Sinha. Thank you. সময় নিয়া, মি দাদারাংত দিয়াকচুটি হুনানি মনে। শর্ট। ধন্যবাদ, এরে সুবিধা দেনার কা। মি এপেই গৌরবান্বিত করি যে মরে এপেই সভামঞ্চত আহিয়া সম্মান আহান দিলা, ওহানর কা মি হাবিরাং প্রণাম আর নমস্কার জানিয়া মি এহান সম্মান হিসাবে গ্রহণ করি, গুরু কালীপ্রসাদ সিংহ ডাঙরিয়ার নিংশিং অইয়া হাবি একটু তুলে দিছি, তারে নিংশিং অইয়া তার যে ইচ্ছা, তার যে আদর্শ, ওহানরে আগুয়ানি আগে আগবাড়ানির কা আমার সমাজরে আমি আহ্বান জানাইতৌ যে হাবিয়ে তারে নিংশিং অইয়া আমার সমাজর কা, আমার জাতির কা, আমার ভাষার কা খানিক পারা হইলেও কাম করে দিবার, খানিক পারা হইলেও কাম করে দিবার মান জানিয়ে আমি আমার বক্তব্য। ডক্টর, আজিকার এ সময় আনা, অতি সময় ধরে আমি সময় দিয়া পারছি, আর আমি দিনে আনতাম করা লাগে, শুধু দাদারে আন্তরিক শুভেচ্ছা, ধন্যবাদ। আমার সমাজেত্ত রিজি উপা থাকা। এবাকা অসংখ্য থাকেসিগা, ইয়াং ইন্সপিরেশন যেতা ডক্টর, এপেই দল আগো থাকেসিগা, আমার ঋতু সিনহা ডক্টর, এপেই প্রিয়দর্শনী আছে, তার পিছে ডক্টর ইডেন সিনহা তার সময় কারণে গেলগা। আমি এহান পয়লাই খেয়াল করেছিলুতা যে তানুর গুরুত্বপূর্ণ সময়ে আমি যে কোনো মুহূর্তে হাব্বি যত যত থাক না কেন, প্রায়োরিটি ডক্টররে দেনার কা বুলে আমি সভাত আলোচনা থেইচা করেছিলু। যাই হোক, লগে এপেই আরাকউ আহিতাই ডক্টর রোহিত সিনহা এবং আমার অনেক যেতা সামাজিক পলিটিক্যালেত্ত রাজেশ সিনহা আছে, তার পিছে আমার প্রদ্যুৎ আছে, নুয়া young political inspiration আছেগো, আমার খৌরাং আছে, লেঙ্কা মারুপ আছে, তার পিছে আমার বেয়াপার পাংলাক আছে, ডক্টর সঞ্জয় সিনহা আছে, অনেকতা থাকেসিগা যেতারে ফেলিসিটেট করতে হইতে আমার ইয়াং ডাইনামিক সাহিত্য সভার সদস্য আমার সুবীর সিংহ গিরকে। এবাকা আমি এপেইর মাঝে স্পেশালিটি যেতা লিটারেচার আছি, ধৃতিকান্ত রাজকুমার আমার প্রিন্সিপাল এবং তপতি সিংহ প্রফেসর এবং সুজিত কুমার সিংহ প্রিন্সিপাল, অনেক গিরিগিথানি থাকেসিগা এপেইর মাঝে, ওতা হাবি ডিটেইলস আইতই। এপেই মি এবাকাই সময়হানরে এবাকা বুজন দিলাহান গিরিগিথানি হাবি দাহাউরি, মি সভাপতিগরাংত specially me permission নেউরিগাতা, এবাকা এ ডাঙরিয়া দৈগি নেনার পরে কারে ডাহানি থক এহান সভাপতি গিরকে মাতে। বুজন প্রসাদ দিয়ার লগে ঠান্ডা করিয়া বুজন করার কোনো অর্থ নেই। গতিকে মি অনুরোধ করি যে দ্বিতীয় পর্বে বাকিতা হাবি চলো। হ্যাঁ, আনতে এবাকা ওদের প্রসাদ, আমার প্রসাদ। পাবলিশ করেসিতা মাত্র 55গো। Thomas Edison, Copernicus বুলি, লেডি লাভলেস বা থমাস এডিসন গাছি, চার্লস বেবেজ গাছি, এতা হাবি মাত্র 55গো। তে বিষ্ণুপ্রিয়া মণিপুরীরাং এত অভূতপূর্ব মানু আছি, এতা আজি তুলসীহানর আমি সুযোগ নিকা, হাব্বিয়ানে আজিকার দিন এহান স্যাক্রিফাইস করে, দ্বিতীয় পর্বত বুজন করে হাব্বিয়া আনির কা বুলিয়া, আজিকার নিয়াম নিয়াম ডক্টর, নিয়াম নিয়াম এডুকেশন পার্সোনালিটিস এতার আমতো আমি হুনি, হারপেই, এহানলৈ মি হাবিরে ভক্তি করিয়া বুজন করানির কা বুলিয়া আমি হাবিরে হেজা করি। ধন্যবাদ। Thank you so much.